하나님 아름답게 귀하게 연락하여 주시옵시고 하나님 축복하여 주시옵소서. 이 안시간 우리가 합력하는 하은 봉산교회가 있습니다. 봉사는 손길들이 있습니다. 이 가정을 축복하시고 교회를 축복하시고 자녀들을 축복하여 주시고 함께 주님을 찬송하며 기도하며 예배하는 우리 모든 어르신들을 축복하시고 그 가정을 축복하여 주시옵소서. 모든 걸 주께 감사하고 살아계신 우리 주 예수 그리스도의 이름으로 축복하고 기도하옵나이다. 아멘. 이제는 우리 주 예수 그리스도의 은혜와 우리 아버지 하나님의 극진하신 사랑과 성령님의 감동, 감화, 내주, 임재, 교통하심이 오늘 함께 예배하는 우리 모든 어르신들 머리 위에와 가정과 자녀들 위에 합력하는 하은 동산교회에 함께 봉사하는 모든 그 손길에 지금부터 영원토록 함께 있을지어다. 아멘. 아멘. 감사합니다. 자, 이 시간에 사랑하는 저와 여러분들, 헌금법원이 들리셨어요? 아무도 안 들렸지? 주여. 자, 우리 특성 정영수 교수님 오셨습니다. 인생의 80이 다 되어주시고 섬김과 나눔의 봉사 권신하십니다. 자, 가장 멋진 특성 해주셨습니다. 자, 우리 헌금법원이 돌려주세요.
기도하겠습니다. 다 같이 여러분 오른손 가슴에 대고 여러분 양심을 살피는 거예요. 양심이 다 손 얹고 다 따라서 눈 감고 따라서 합니다. 하나님 아버지, 하나님의 놀라운 사랑을 누리고 체험하고 경험하게 하신 거 감사합니다. 그러나 우리는 모두가 죄인입니다. 이 시간에 십자가에서 피 흘리신 예수님의 피로 나의 죄를 용서해 주시옵소서. 이제부터 남은 생에는 하나님을 아버지라 부르고 예수님을 믿음 안에서 구세주로 부르고 성령 하나님은 하나님 나라 들어갈 때까지 지켜주시고 보호해주시고 축복해주시고 강건하게 하시고 행복하게 도와주세요. 감사합니다. 예수님의 이름으로 축복하며 기도하옵나이다. 아멘. 여러분은 하나님의 자녀가 되셨습니다. 여러분의 양심의 손을 얹으라는 것은 여러분이 그동안 살아왔던 삶의 모든 과정을 돌아보고 회개해야만이, 이 깨끗한 마음의 성전이 되어야만이 하나님 나라 천사가 와서 오늘 죽어도 딱 손잡고 하나님 나라에 들어가게 하는 것입니다. 여러분, 죽음을 이길 수 있는 사람 하나도 없습니다. 앞으로 보니까 100년 내에 다 죽을 사람들이요. 그러나 죽는 게 아니라 어디 간다? 다 따라삽니다. 이사 간다. 천국집으로 이사 간다. 이사 가기 위해서 여러분에게 이렇게 정말 떡을 나누고 여러분을 사랑하고 섬기는 것입니다. 아멘. 자, 하나님 아버지, 오늘도 정성껏 이렇게 생명의 떡과 영생의 떡, 구원의 떡, 말씀의 떡과 그리고 하나님 정말로 하나님의 사랑의 떡을 준비해서 하나님 아버지, 오늘 이렇게 점심을 우리 공원에 계시는 어르신들 하나님 섬기고자 준비했습니다. 정성껏 믿음 안에서 준비한 이 손길들 하나님 축복하여 주옵소서. 아멘. 저 멀리에서 쌀도 보내오고 하나님 아버지 봉투도 보내오고 건빵도 보내오면서 하나님의 음료를 또 나눌 수 있도록 이렇게 준비하여 섬기게 해주신 가운데 있사오니 이것을 먹고 강건하도록 행복하도록 축복하는 귀한 아버지 하나님 생명의 양식 되게 하여 주옵소서. 아멘. 예수님의 이름으로 축복하고 기도하옵나이다. 아멘. 아멘. 예, 우리 다 같이 자, 줄 서주시기 바랍니다. 주고. 자, 줄 서주는 분 먼저 저 앞에 반드시 내가 너를 축복하리라. 반드시 내가 너를 들었으리라. 정죄는 변해도 나의 약속은 자리에 그대로 앉아 계세요. 우리가 드릴 테니까. 말라 강하고 담대하리. 그대로 앉아 계시면은 우리가 하나씩 갖다 드릴게요. 낙심하며 실망치 말라. 내 소원 이루는 속기는 그대로 앉아 계시라고. 영광의 고난 속기 어린이 내게 찬양하리라. 반드시 내가 너를 축복하리라. 줄 서세요. 반드시 줄 서세요. 저 뒤로 줄 서세요. 세상에서 많이 사라졌어. 뒤로 줄 서라고요. 온전히 나를 믿어라. 원할라 강하고 담대하라. 인내하며 부르짖으라. 인내하며 부르짖으라.
그날이 속히 오리니 내게 찬양하리라. 이거 뛰어야 되는겨. 반드시 내가 너를 축복하리라. 반드시 내가 너를 돌아서리라. 선지는 변해도 나의 약속은 영원히 변치 않으리. 두려워 말라. 강하고 담대하라. 낙심하며 실망치 말라. 낙심하며 실망치 말라. 실망치 말라. 내 손으로는 날 속히 오니 내게 영광 돌리니. 영광의 그날이 속히 오리니 내게 찬양하리. 반드시 내가 너를 축복하리라. 반드시 내가 너를 돌아서리라. 세상의 소망이 사라졌으며 온전히 나를 믿으라. 말라. 강하고 담대하라. 인내하며 부르짖으라. 인내하며 부르짖으라. 영광의 그날이 속히 오리니 내게 찬양하리라. 영광의 그날이 속히 오리니 내게 찬양하리라. 반드시 내가 너를 축복하리라. 반드시 내가 너를 돌아서리라. 전쟁은 변해도 나의 약속은 영원히 변치 않으리. 두려워 말라. 강하고 담대하라. 낙심하며 실망치 말라. 낙심하며 실망치 말라. 실망치 말라. 내 소원 이루는 날 속히 오리니 내게 영광 돌리리. 영광의 그날이 속히 오리니 내게 찬양하리. 반드시 내가 너를 축복하리. 반드시 내가 너를 돌아서리라.